އައްސަލާމު ޢަލައިކުމް. މި ހަފްތާގެ އެންމެންނެކީ އެމްއެންޕީއާ އެކީގެ އޮންލައިން ވީޑިއޯ ޕްރޮގްރާމް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު އަޙްމަދު އަނޫޝް ތިބޭފުޅުންނާ މި ހަފްތާގެ ޕްރޮގްރާމާ އެކީގެސް ބައްދަލުކޮށްލީ. އަދި ކޮންމެ ހަފްތާއެއްވެސް ތިބޭފުޅުންނަށް ވަރަށް ހާއްސަ މެހެމާނެއް އަޅުގަނޑު ގެނެސްދެން. އާދެ، މޯލްޑިވްސް ނެޝަނަލް ޕާޓީ ނިސްބަތްވާ މެހެމާނެއް ގެނެސްދެމުން ދާއިރު، މި ހަފްތާގެ މެހެމާނަކީ ހަމަ އާދައިގެ މަތިން ވަރަށް ހާއްސަ މެހެމާނެއް. އާދެ، އެގޮތުން ބަލާއިރު، ރައްޔިތުން މަޖިލީހުގެ ކޮމަންޑޫ ދާއިރާއަށް މޯލްޑިވްސް ނެޝަނަލް ޕާޓީގެ ފަރާތުން ކުރިމަތިލައްވާފައިވާ ކެންޑިޑޭޓް، އާދެ، ޢަބްދުލް ހަންނާން އިދްރީސް މި ހަފްތާގެ ޕްރޮގްރާމުގެ މެހެމާނަކީ. ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން އިނގޭތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ޢަބްދުލް ހަންނާން އިދްރީސް. އާދެ، ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް ތަޢާރަފް ދެއްވާނީ ކޮން ގޮތަކަށްތޯ؟ އަޅުގަނޑަކީ ޢަބްދުލް ހަންނާން އިދްރީސް، މި ހީރާ ށަވިޔަނި ކޮމަންޑޫ. އާއްމުކޮށް އަޅުގަނޑަށް މި މީހުން ކިޔާނެ ހަންނާނު. ދެން އަޅުގަނޑު ދަރިވަރުން ކިޔާނެ ހަންނާނު ސަރ. ދެން މި ފަހަކަށް އައިސް އަޅުގަނޑު ފަހުން މި މީހުންނަށް މި ފެންނާނީ ވިލާ ކޮލެޖު. ދެން ވިލާ ކޮލެޖު އަޅުގަނޑު ޝަރީޢާ އެންޑް ލޯ ފެކަލްޓީ މެނޭޖަރަކު ހުރިއިރުގަ، ދެން އޭރުގަ ހުރިހާ މީހުންނަށް އެނގިފަ އޮންނާނީ ވިލާ ކޮލެޖުގެ ހަންނާނު ގޮތުގަ މީހުންނަށް އެނގިފަ އޮންނަނީ މިހާރު. ދެން މި އޭގެ ފަހުގަ ދެން އަޅުގަނޑު އަމިއްލަ މަސައްކަތު ތެރޭގަ މި އުޅެނީ. އުޅެމުން ދެން އަޅުގަނޑު މި ސިޔާސީ މަސައްކަތަށް ނުކުމުގެ ޝައުގުވެރިކަން އޮތީމަ، އެމްއެންޕީއާ ގުޅިގެން އަޅުގަނޑު މި ފަހަރުގެ ބައި އިލެކްޝަންގަ ކުރިއަށްދާން މި ގަސްތުކުރީ. އާދެ، އަޅުގަނޑުމެންގެ ޕާޓީ އަދި މޯލްޑިވްސް ނެޝަނަލް ޕާޓީގެ ފަރާތުން، އާދެ، ކޮމަންޑޫ ދާއިރާގެ ބައި އިލެކްޝަނަށް ކުރިމަތި ލައްވާފަ ތިޔަ ވަނީ. ދެން މި ކޮބައިތޯ މި ބައި އިލެކްޝަނާ ދޭތެރޭގަ ނުވަތަ ބައި އިލެކްޝަންގަ މި ހިމެނޭ ރައްޔިތުން ނުވަތަ ކޮމަންޑޫ ދާއިރާގެ ރައްޔިތުންނާ ދޭތެރޭގަ ނުވަތަ ކޮބައިތޯ ވިސްނުމަކީ، މި ކޮމަންޑޫ ދާއިރާ ހަންނާނުގެ ވިސްނުމަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެންގެ ވިސްނުމަކީ މިހާރު އަޅުގަނޑު މިދަނީ މި ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތަކާ މި ކަންކަން އަޅުގަނޑުމެން ލޮލުން ދެކި، އެބޭފުޅުންނާ އެކީގަ މި ހިއްސާކުރުމުގަ އަޅުގަނޑު މި ދަތުރުތައް ކުރަމުން މި ދަނީ އެބޭފުޅުން ގާތުގަ. ދެން މި އަޅުގަނޑުމެން އެބޭފުޅުން އަރިހަށް ގޮސް އެބޭފުޅުންނާ ވާހަކަ ދައްކާ އަޅުގަނޑުމެން މި އަހަނީ، މި ކިހިނެއް ކިހިނެއްތޯ މިހާރު ކަންކަން މި ހުންނަނީ. ދެން އެބޭފުޅުންގެ ހުރި ކަންބޮޑުވުންތައް އަޅުގަނޑު ފުރަތަމަ ދެނެގަންނަނީ މި. ދެން އެކި އެކި ދާއިރާ އެ ރަށުގެ ތަރައްގީއަށް ވިޔަސް އަދި ރަށުގެ މި ތައުލީމީ ކަންކަމަށް ވިޔަސް، ރަށުގެ ސިއްހީ ކަންކަމަށް ވިޔަސް، މިހެން ހުރި ހުރިހާ ކަންކަމެއް އަޅުގަނޑުމެން އެބޭފުޅުންނާ އެކީ ހިއްސާ މި ކުރަނީ. ހިއްސާކޮށްފަ އަޅުގަނޑުމެން އެ އެއްޗެހި ދެނެގަނެފަ އަޅުގަނޑުމެން މި އެކުލަވާލަނީ އެމްއެންޕީ ފަރާތުން މި އެ ދާއިރާއަށް އަޅުގަނޑުމެން މި ކުރިއަށް އޮތް ތަނުގަ ކިހިނެއްތޯ މިކަންކަމުގެ އެބޭފުޅުން ހުރި ކަންބޮޑުވުންތައް ހައްލުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަން ހުރި ކޮންކަމެއްތޯ ސަރުކާރާ ގުޅިގެން ސަރުކާރު ކަމާބެހޭ ފަރާތްތަކާ ގުޅިގެން މި އަޅުގަނޑުމެން ކުރިއަށް ގެންދެވޭނެ ކޮން ކަންތައްތަކެއްތޯ. އެއީ އަޅުގަނޑު މިހާރު މި ކުރާ މަސައްކަތަކީ. އާދެ، ވިސްނުންތަކެއް ވިސްނާފަ، އަނެއްހެން ދަންނަވަންޏާ މެނިފެސްޓޯ އެކުލަވާލުމަށް ކުރިއަށް ކަންކަން ބަލާ ވަޒަން ކުރަނީ ރައްޔިތުންގެ ދާއިރާގެ ރައްޔިތުންގެ ހާލު ނުވަތަ ކޮމަންޑޫ ދާއިރާގެ ރައްޔިތުންގެ ހާލު އެންމެ ބޮޑަށް ބޭނުންފުޅު ކަންތައްތަކީ ކޮބައިތޯ ބަލާ ދިރާސާ ކުރަމުން ތިޔަ ގެންދަވަނީ. ވަރަށް ފަހުން ހަންނާނު ތިޔަ ވަނީ މި ދާއިރާ، އާދެ، އަޅުގަނޑުމެންގެ ޕާޓީގެ ލީޑަޝިޕާ އަދި ޕާޓީގެ މެމްބަރުން އަދި މީގެ އިތުރުން ވަރަށް ގިނަ މެމްބަރުން އަދި މީގެ އިތުރުން ހަންނާނު ވެސް ވަނީ އެ ކޮމަންޑޫ ދާއިރާ އިނގޭތޯ ހިމެނޭ ރަށްތަކަށް ދަތުރެއް ކުރައްވާފަ. ކޮބައިތޯ އެ ދަތުރުން ފާހަގަވި ކަންތައްތަކީ؟ ދެން ކޮމަންޑޫ ދާއިރާގަ އެބަ ހިމެނޭ ތިން ރަށެއް އެހެން ނޫންތޯ؟ ކޮބައިތޯ އެ ރަށްތަކަށް ބަލާލާއިރު ފާހަގަކުރެވުނު ކަންތައް؟ މިހާރު ކޮމަންޑޫ ދާއިރާ މި ހިމެނެނީ ކޮމަންޑޫ، މަރޮށި، ފޯކައިދޫ އިނގޭތޯ. ދެން ކޮމަންޑޫއަކީ އަޅުގަނޑުގެ އަމިއްލަ ރަށް. ދެން އޮންނާނީ މަރޮށި، ދެން ފޯކައިދޫ. ދެން ކޮމަންޑޫ އަޅުގަނޑުމެން ގޮސް އަޅުގަނޑުމެން މި ބަލާލިއިރު ވެސް އަދި ކޮމަންޑޫގަ މީގެ 30 އަހަރު ވެއްޖެ މި ކޮމަންޑޫގަ، މި ކޮމަންޑޫގެ ދިރިއުޅޭ މީހުންނަށް ގެދޮރު ނުލިބޭތާ. މި އަޅުގަނޑުމެންގެ އުމުރުގެ ހިސާބުން ފެށިގެން އޭގެ މި ހަގަށް އެއްވެސް މި އެތާ ދިރިއުޅޭ ފަރާތަކަށް އެތަނުން މި ދިރިއުޅެން ބިން ނުލިބި ގެދޮރުވެރިކަމަށް ދަތިކަން ވަރަށް ބޮޑު. ދެން ފަހަކަށް އައިސް ރަށުގަ އެބަ ބިން ހިއްކާ ވަށައިގެން. ހިއްކާ ހުއްޓަސް އަދި އެ ބިމުގެ މި ބޭނުމެއް ނުކުރެވޭ އެއްވެސް ވަރަކަށެއް. ދެން އަޅުގަނޑުމެން ގޮސް ބަލާލިއިރުގަ މިހާރު މި ވާގޮތަކީ ފަހުން އަނެއްކާ ރަށުގެ ފަޅު އަނެއްކާ ބޮޑުކޮށްފަ ރަށުގެ ފަޅުން ނެގި ހުރިހާ ވެއްޔެއް ވެސް އޮންނަނީ އެ ހިއްކި ތަނަށް ހުރިހާ ތަންތަނަށް އަޅާފަ ވަށައިގެން ވެސް ހަމަ އަޅާފަ އޮތީ. އެހެން ވާގޮތަކީ އެއްކަލަ ހިއްކާފައި ބިން ކުރީގަ ކުދިން ކުޅެ ނުކުމެ، މި އާއްމު ރައްޔިތުން ވެސް އެހެން މުނިފޫހި ފިލުވާލުމަށްޓަކައި އެ ކަންކަމުގަ އެހެން ނުކުމެ އުޅޭ ތަން މިހާރު އެ ބިން ވެސް ބޭނުން ކުރެވޭ ގޮތަކަށް ނޫން އޮތީކީ. އެހެންވީމަ އެއީ ވެސް ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އެތަނުގެ ދިރިއުޅޭ ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. ބިމެއް ހިކިފަ އޮވެފަ އެތަނުގެ ބޭނުން އެއްގޮތަސް ކުރެވޭ ގޮތަކަށް ނޫން އެތަން އޮތީކީ. ދެން އޮތީ އަޅުގަނޑު ބަލާލިން ސިއްހީ މަރުކަޒަށް ވެސް. ސިއްހީ މަރުކަޒަށް އަޅުގަނޑު ބަލާލި ވާހަކައަކީ އެބޭފުޅުންގެ ހުރި ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއް އިނގޭތޯ. އެ ސިއްހީ ދާއިރާގަ ބޭނުންވާ ވަރަށް ގިނަ ކަންކަމެއް އެބޭފުޅުންނަށް ބޭނުންވެފަ ނުފުދިފަ އެބަތިބި. ދެން ހަމަ މި ތައުލީމީ ދާއިރާގެ މަދަރުސާގެ ވެސް އެތަނުގެ ކުދިންގެ އަދަދު ވަރަށް ވެސް މަދު، އާބާދީ ވަރަށް މަދު. އެހެން ދިމާވާ ސަބަބަކީ މި ދަރިން ގޮވައިގެން ވަރަށް ގިނަ އަދަދެއްގެ މީހުން މިހާރު މާލެ ހިޖުރަކޮށް މިއޮތީ. އެހެންވީމަ ސަބަބުން ވާގޮތަކީ އެތާނގެ މަދަރުސާގެ އާބާދީ ދަށްވެގެން ކްލާހެއްގަ މި ތިބެނީ ގްރޭޑެއްގަ އަށް ކުދިން، މި 12 ކުދިން، ތިން ކުދިން، އެހެން ގޮސް ގްރޭޑް 11، 12 ވެސް އެތަނަށް ނުގެންދޭ ހިސާބުގަ މިހާރު އޮތީ. އެ މިހިރީ ހައްތާވެސް ބެލެނިވެރިންނާ ރައްޔިތުން ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތައް. ދެން މި ރަށުގަ މި އެބޭފުޅުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އެ ރަށުގެ އިންޖީނުގެ ވެސް މި ކުރީގަ ހުންނާނެ ރަށުގެ ހަމަ މެދުގަ. ދެން އެހެންނަމަވެސް މިހާރު އެކަންކަން ހައްލުކުރުން މަސައްކަތް މި ކުރިޔަށް އެބަދޭ. އިންޖީނުގެ ވެސް މި ހިއްކި ސަރަހައްދަށް ބަދަލު ކުރެވި، އެތަނުގެ މި ކޭބަލް އަޅާ، އިންޖީނުގެ އެތަނަށް މި ވަކިން އެ އެޅި، މި އާ އިންޖީނުގެ އެ ބަދަލުކުރަން މަސައްކަތް ހިނގާ. އެހެންނަމަވެސް މިހިނދަށް ވެސް އެއީ އެބޭފުޅުންގެ ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއް މިހާ ހިސާބަށް އައިރުގަ. ދެން އަޅުގަނޑުމެން މިދިޔައީ މަރޮއްޓަށް. މަރޮއްޓަށް ދިޔައިރުވެސް މަރޮށީގަ ވާގޮތަކީ އެބޭފުޅުންގެ މި ފަޅުގެ ދަތިކަމެއް އެބޭ. ފަޅު ބޮޑުކުރުމާ ކަންކަން މި ބަޖެޓުގެ ހިމެނިގެން އެ މަސައްކަތް ނުފެށި ލަސްވާތީ އެކަމާ ވަރަށް ކަންބޮޑުވެ ތިބި. ދެން ހަމަ މި ސިއްހީ ދާއިރާގެ މި ދެންނެވި ގޮތަށް ހަމަ ސިއްހީ މަރުކަޒުގައި ހަމަ ވަރަށް ބޮޑެތި ބޭނުންތައް އެބޭފުޅުން އެބަތިބި، ބޭނުންވެފަ، އެކަންކަން ނުކުރެވިފަ. އެންމެ ކުޑަމިނުން ސްޓާފުން މަސައްކަތްކޮށްލުމުގެ ޖާގަ ވެސް އެތާ ވަރަށް ކުޑަކޮށް އޮތީ. ދެން އަދި މި ބަލިމީހުން މި ބައިތިއްބާ ވޯޑު ވެސް އެތާ އަޅުގަނޑު ހީވަނީ ތިން އެނދު ކަންނޭ ވޯޑުގަ ހުރީ. ދެން އެބޭފުޅުންގެ އުއްމީދެއް އެބޭފުޅުންގެ މި ދިގުރާސްތާ ޕްލޭނެއް އެބަ އެތަންތައް ބޮޑުކުރެވި އަންނަ މި ބަލިމީހުންނަށް ޚިދުމަތް ދެވޭނެ ރަނގަޅު ގޮތްތަކެއް، ފަސޭހަ ގޮތްތަކެއް އެބޭފުޅުންނަށް ލިބިދިނުން. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން އެބޭފުޅުންނާ ވާހަކަ ދައްކާލީމަ މި އަޅުގަނޑުމެން ލިބުނު މި ކަންބޮޑުވުންތަކަކީ. ދެން މި ދެންނެވި ގޮތަށް މަދަރުސާގެ ވެސް މި މަރޮށީގެ ވެސް ވާތީ ވަރަށް ބޮޑު ސްކޫލެއް. އެއީ ކުރީގެ އެމްއެޗްއޭއިން އަޅާފަ ހުރިހާ ކަމެއް ފުރިހަމަ ކޮށްދީފަ ސަރުކާރަށް ހަވާލުކޮށްފައި ސްކޫލެއް އެއީ. އެހެނަސް އެތަނުގެ އާބާދީ ކުޑަކަމުން ވާގޮތަކީ މި ސަރުކާރަށް ބަޖެޓު މި ކަނޑައަޅަނީ އެ ކުދިންގެ ނިސްބަތުން، މަދަރުސާ މި ކިޔަވާ ކުދިންގެ ނިސްބަތުން ބަޖެޓު ކަނޑައަޅަނީ. އެހެންވީމަ އެ ބަޖެޓަކުން އެތަންތަނުގެ މަރާމާތު ކުރުމާ އެކަންކަމެއް އެބޭފުޅުންނަކަށް ނުފުދޭ. ދެން ހުރީ މަދަރުސާގެ ވަސީލަތްތައް. އެތާ ކޮމްޕިއުޓަރ ލެބެއް އެބަހުރި. އެކަމަކު ކޮމްޕިއުޓަރ ލެބުގަ މަސައްކަތް ކުރާ ކޮމްޕިއުޓަރތައް ވަރަށް މަދު. ދެތިން ހަތަރު ކޮމްޕިއުޓަރ މިތާ މަސައްކަތް ކުރަނީ. އެހެންވީމަ ކުދިންނަކަށް އެ ހިދުމަތެއް ނުލިބޭ. ދެން ހުރީ ލައިބްރަރީ. ލައިބްރަރީގަ މިހާރު އެކަށީގެންވާ ފޮތެއް ނެތް. ދެން މިކަހަލަ އަނެއް ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތައް ޕްރިންސިޕަލްގެ ވެސް، ޕީޓީއޭގެ ވެސް، އަދި މުދައްރިސުންގެ ވެސް، ދަރިވަރުންގެ ވެސް އެބަހުރި. އަޅުގަނޑުމެން އެބޭފުޅުންނާ ބައްދަލުކުރިއިރު އެކަންކަން އަޅުގަނޑުމެންނަށް އެނގުނު. އާދެ، އެހެންމަ ފާހަގަވި ކަންތައް. ދެން އަދި ފޯކައިދޫ އޮންނަ އެތަ. ފޯކައިދޫ އަޅުގަނޑުމެން ޒިޔާރަތްކުރީ ފޯކައިދޫގަ މިހާރު، ފޯކައިދޫ ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް އެބަ ހިނގާ މިހާރު. ދެން އެތާނގަ ކުރީގަ ފަޅަކީ އެއް އިރެއްގަ ވެސް ބޭނުން ކުރެވޭ ފަޅެއް ނޫން އެއީކީ. ދެން އެކަމަކު މިހާރު އެ ފަޅު ބޮޑުކޮށްގެން، ބޮޑުކުރުން މަސައްކަތް ވަރަށް ބާރަށް ކުރިޔަށް ގެންދޭ. ދެން އެ ބޭފުޅުންގެ ވަރަށް ބޮޑު މި އުއްމީދެއް އެއީ އަވަސް މުސްތަގުބަލެއް ތެރޭގަ އެކަންކަން ފަހިވެގެން ދިޔުން. އެހެނަސް މިހިނދަށް ވެސް އެ މަސައްކަތް ކުރަމުން ދާއިރުގަ އެބޭފުޅުންގެ ކަންބޮޑުވުންތަކެއް އެބަހުރި. އެބޭފުޅުން ބޭނުންވާ ގޮތްގޮތަށް އެކަންކަން އިސްލާހުކޮށް ކުރިޔަށް ގެންދިޔުމުގަ. ދެން އެތާނގަ މަދަރުސާގެ ޖާގަ ކުޑަކޮށް، މަދަރުސާ ޖާގަ ބޮޑުކުރުން މަސައްކަތް އެބަ ހިނގާ. އެހެންނަމަވެސް އެތަނުގައި ހުންނާނެ ހިނގަމުން ދާއިރުގަ އެބޭފުޅުން ވެސް ބޭނުންވާ ގޮތްތަކެއް އަދި މި ބެލެނިވެރިން ވެސް ބޭނުންވާ ގޮތްތަކެއް ހުންނާނެ. އެކަންކަން އެބޭފުޅުން ކަންބޮޑުވުންތަކެއް އެބަހުރި، އޭގަ އިސްލާހު ކުރަންޖެހޭ ނުވަތަ ރަނގަޅު ކުރަންޖެހޭ ކަންކަން އޭގެ ތެރޭގަ އެބަހުރި ހަމަ. މިދެންނެވި ގޮތަށް ހަމަ ސިއްހީ މަރުކަޒުގެ އެކަންކަން އެބަހުރި. ދެން މި ކުރީގެ ބޭފުޅުން މިހާރު އަޅުގަނޑު މިފަހަރު ފޯކައިދޫ ފާހަގަކުރަނީ އަދިވެސް ފޯކައިދޫގަ އިންޖީނުގެ ހިނގަމުން ދަނީ ހަމަ ރަށު މެދުގަ ވަރަށް ކުޑަކުޑަކޮށް ހުރި މި ތަނެއްގަ ވަރަށް ބޮޑު އިންޖީނެއް ހިނގަނީ. އެހެން އޭގެ އުނދަގޫ ރައްޔިތުންނަށް ފޯރާތީ އެކަމާ ވަރަށް ކަންބޮޑުވެގެން އަޅުގަނޑު ކައިރި ވާހަކަ ދެއްކި. އެހެނަސް މިހާރު އެތަނުގައި ހުރީ އިންޖީނުގެ އެޅިފަ ހުރީ ރަށާ ދުރުގަ. އެކަމަކު އަދި އިންޖީނުގެ ބަދަލުކުރުމަށް މަސައްކަތެއް ނުހިނގާ. މިހާރު އަހަންނާ ތިޔަ ވިދާޅުވި ކަންތައް ތެރޭގަ އެބަ ހިމެނޭ، ގިނައިން ހިމެނެނީ ވަރަށް އަސާސީ ކަންކަން. ގާނޫނު އަސާސީގަ އެބަ ލާޒިމް ކުރޭ އަޅުމެންގެ ދިވެހިރާއްޖެ ގާނޫނު އަސާސީ ބައްލަވާލެއްވުމުގެ ދައުލަތުގެ ކެރިފޯރުންތެރިކަން ހުރި މިންވަރަކުން މަސައްކަތް ކުރަން ވާނެ އަސާސީ ހިދުމަތްތައް މި ދެންނެވި ކަހަލަ އަސާސީ ބައެއް، އަހަންނާ ވެސް ވިދާޅުވި ކަހަލަ ބައެއް އަސާސީ ހިދުމަތްތައް ފޯރުކޮށްދޭން. އެހެންނަމަވެސް ކެރިފޯރުންތެރިކަން ހުރި މިންވަރަށްވުރެ ވެސް ދަށު ދަރަޖައެއްގަ އިނގޭތޯ ރާއްޖޭގެ ރަށްތަކުގަ އަދި މާލެއަށް ބަލާއިރުވެސް ބައެއް ކަންތައްތައް އަސާސީ ބައެއް ހިދުމަތްތައް އިނގޭތޯ އެބަ ހުރޭ ވަރަށް ދަށަށް ގޮއްސަ އިނގޭތޯ. މީ ހަގީގަތަކީ އިނގޭތޯ. ދެން އެހެންވީމަ އަދި ތި ދާއިރާ ކޮމަންޑޫ ދާއިރާ ބެލިކަމުގަ ވިޔަސް ދެންމެ ތިޔަ ވިދާޅުވި ވާހަކަފުޅަށް ބަލާއިރު. އެހެންވީމަ މި ކޮންމެ ސަބަބަކާ ހެދި ވިޔަސް ނުވެފަ ހުރި ރައްޔިތުންނަށް ބޭނުން ޖެހިފަ ހުރި ބޮޑެތި މައްސަލަތައް، ދެން މި މައްސަލަތައް ހައްލު ކުރަން މަސައްކަތް ކުރަން މި ޖެހެނީ. އެހެންނޫންތޯ؟ އެހެންވީމަ ދެން ހަންނާނު ތިޔަ ވިދާޅުވީ މިހާރު މި ސްޓޭޖުގަ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކަކީ ރައްޔިތުންނަށް ދަތިވެފަ ހުރި ކަންތައްތައް ބަލާ ވަޒަންކޮށް، ރައްޔިތުންނަށް ކޮށްދޭނެ ކަންތަކުގެ މެނިފެސްޓޯއެއް ނުވަތަ ރައްޔިތުން ކޮށްދޭނެ ކަންތަކުގެ ކަންތަކެއް ކަނޑައެޅުމަށް ގޮތްތަކެއް ނިންމާނީ ބެލުމަށްފަހު، ވަޒަން ކުރުމަށްފަހު، ހާލަތު ވަޒަން ކުރުމަށްފަހު ދާއިރާ. ދެން ރައްޔިތުންގެ ފަރާތުން އިނގޭތޯ ހަންނާނަށް ކިހާވަރެއްގެ ތަރުހީބެއް މިހާރު މި ވޭތުވެދިޔަ ދުވަސްތަކުގެ ތެރޭގަ ލިބިގެން އެބަދޭތޯ؟ އާދެ، އަޅުގަނޑު މި ކޮމަންޑޫ ދާއިރާގެ ބައި އިލެކްޝަން އިއުލާނު ކުރުމާއެކީގަ އަޅުގަނޑުމެންގެ ޕާޓީގެ ފަރާތުން މިކަމުގެ މި އަޅުގަނޑުމެން ނިންމީ ހަމަ ކޮމަންޑޫ ދާއިރާ ވާދަކުރަން. އެ ވާދަކުރަން ނިންމުމަށްފަހުގަ އަޅުގަނޑުމެން ހަމަ ފުރަތަމަ މި ދަތުރު ކުރީ ދާއިރާއަށް. ދާއިރާއަށް ދަތުރުކޮށްފަ އަޅުގަނޑުމެން، އަޅުގަނޑަކީ އަނެއް ކޮމަންޑޫ ދާއިރާއަށް މި ހުރިހާ އެންމެންވެސް ދަންނަ މީހެއް އިނގޭތޯ. ހާއްސަކޮށް މި ކޮމަންޑޫ، މަރޮށި، ފޯކައިދޫގަ އެތަންތާނގަ ތިބޭނީ ހަމަ މި ސަރުކާރުގެ އިސް މަގާމުތަކުގަ ތިބޭނީ އަޅުގަނޑު ކިޔަވައިދިން ދަރިވަރުން. އެހެންވީމަ އަޅުގަނޑަށް އެ ހުރިހާ ކުދިން ބޭފުޅުން ވެސް އަޅުގަނޑު އެނގޭނެ، އަލެއް ނުވާނެ. އެހެންވީމަ މި އަޅުގަނޑު އެކޮޅަށް މިކަމާ ގުޅިގެން މި ގޮސް މިކަމުގެ ވާހަކަ މި އެ ބޭފުޅުންނާ މި ހިއްސާ ކުރީމަ ވަރަށް އުފާވެފަ ތިބީ އިނގޭތޯ. އެ ބޭފުޅުން އުފާވާ ސަބަބަކީ ވަރަށް ގިނަ ދުވަސް ވަންދެން އަޅުގަނޑަކީ ބެލެނިވެރިން ގޮވައިގެން، ރައްޔިތުން ގޮވައިގެން، ދަރިވަރުން ގޮވައިގެން މި މަސައްކަތު އުޅުނު މީހަކަށް ވާތީ، އެބޭފުޅުންގެ ވާހަކަޔަކީ ތިމަންނަމެން ގަބޫލު ކުރަމޭ މިހުރި ކަންކަން ހައްލު ކުރުމުގަ މި ހަންނާން ސާގެ މަސައްކަތް ވަރަށް ފުރިހަމަވާނެކަން. އެއީ ތިމަންނަ ގަބޫލު ކުރަމޭ މިހުރި ކަންބޮޑުވުންތައް މި ހިފައިގެން އެ ސަރުކާރު ކަމާ މި ގުޅޭ ދާއިރާތަކަށް ގޮސް އެބޭފުޅުންނަށް އެކަންކަން ހުށަހަޅާ، އެ ދިމާވެފަ ހުރި ކޮން ކަމެއްތޯ ބަލާ، އެކަންކަމުގެ ހައްލު ހޯދާ، އެކަންކަން ކުރެވޭ ގޮތަކަށް މަސައްކަތް ކުރުމަށްޓަކާ، އެ ކުރެވެން ހުރި ކަންތައްތަކެއް ކުރާނެކަން އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެކޭ. އެ މި ވޭތުވެދިޔަ ތަނުގަ ސްކޫލްތައް ހިންގުމުގަ އަމަލުކޮށްފަ ހުރީ އެގޮތަށޭ. އެހެންވީމަ ތިމަންނަމެންނަށް ފުރިހަމަ ޔަގީންކަން ވޭތޭ، ތިމަންނަމެންގެ މިކަހަލަ ހުރިހާ ކަންބޮޑުވުންތަކެއްގަ ތިމަންނަމެންނާ އެކީގަ ހައްލު ހޯދަން މަސައްކަތް ކުރާނެކަން. އެ ކަށަވަރު ކަމެކޭ. ދެން މިހާރު ސަރުކާރު ބަޖެޓް ތެރޭ ހިމެނިފަ ހުރި ކަންކަމު ތެރެސް މި ފެންނަ ހުއްޓިފައި. އެ ހުއްޓިފަ ހުރި ސަބަބެއް ތިމަންނަމެންނަކަށް ނޭނގޭ. އެކަމަކު ތިމަންނަމެންނަށް ކަށަވަރޭ ތިމަންނަމެންނަށް ގުޅޭނެކަން ކޮންމެ ގަޑިއަކު ވެސް. އަދި ތިމަންނަމެންނަށް ގުޅީމަ ފޯނު ނަގާނެކަން ވެސް. އަދި ތިމަންނަމެން ބޭނުން ވާހަކަ ދެއްކޭނެކަން ވެސް. ތިމަންނަމެން އެވަރަށް ބޮޑު، އެވަރަށް ގާތުގަ ތިމަންނަމެން އެކީ މަސައްކަތް ކުރި ވަރަށް ގާތް މި އެކުވެރިއެކޭ ތީ. އެ އަޅުގަނޑާ ތެރޭ ވަރަށް ހިތްހަމަޖެހޭ ބޭފުޅުން ތިބީ. ދެން މި ހަންނާން އަދި ހަންނާނަކީ އިނގޭތޯ ތައުލީމީ ދާއިރާގަ ރަސްމީކޮށް ހަންނާނުގެ ކުރީގެ މައިގަނޑު ދާއިރާއަކީ ތައުލީމީ ދާއިރާ. ދެން މިހާރު ސިޔާސީ ކަންތައް ތި އުޅުއްވަނީ. ކޮންމެސް ވަރަކަށް އެ ދާއިރާ ވަދެވުނު ގޮތާ އިނގޭތޯ ކިހިނެއްތޯ އެ ދާއިރާގެ މައިގަނޑު މަސައްކަތްތަކަކީ ކާމިޔާބީތަކަކީ ވިދާޅުވެދެއްވާނެތޯ؟ އަޅުގަނޑުމެން އޭރުގަ މި ކިޔަވަމުން މި ޝަވިޔަނިއަތޮޅު ތައުލީމީ މަރުކަޒު ހުންނާނީ ކޮމަންޑޫގަ. ދެން އޭރުގަ އަޅުގަނޑުމެން ކިޔަވަމުން ދިޔަ ތައުލީމީ މަރުކަޒުގަ. ދެން އޭރުގަ އަޅުގަނޑުމެން ކިޔެވިއިރުގަ އެތާނގަ އޮންނަނީ ހާއްސަ ކްލާސް ކިޔާ ކްލާހެއް. އެ މައްޗަށް އޮންނަނީ ހާއްސަ ކްލާސް، އެ ގްރޭޑް ކްލާސްތަކަށް އަދި އޭރު ނުފެށޭ އޭރު. ދެން އޭރު ކިޔަވަން ވެގެން އަޅުގަނޑުމެން މި 1986ގަ، 85ން 86ގަ މި އޭރުގަ ރަށުގަ މި ހިންގުންތެރި ބޭފުޅުން އެ ކަތީބުން ކުޑަކަތީބު އެ ބޭފުޅުންގެ ވަރަށް ބޮޑު ވިޝަނެއް އޮތް ކޮމަންޑޫގަ. އެ ކޮމަންޑޫ ތައުލީމީ މަރުކަޒު ހިންގުމުގަ އެ ބޭނުންވާ ޓީޗަރުންނާ މި ހެޑްމާސްޓަރުންނާ މި މަގާމުތަކަށް މި ކޮމަންޑޫ ދަރިން އުފެއްދުމުގެ ވިޝަނެއް އޮތް އޭރުގަވެސް ކޮމަންޑޫގަ ހިންގަން ތިބެ އިސް ވެރިންގެ. ދެން އެ ބޭފުޅުން އަޅުގަނޑުމެންނަށް މި ސްކޫލް ނިންމާލީމަ އަޅުގަނޑުމެން މި ކައިރި މި އެދެނީ މިހާރު އެބައޮތޭ އިއުލާނުކޮށްފަ މި ޕްރައިމަރީ ޓީޗިން ކޯސް. އެހެންވީމަ އެ ކޯހަށް ދާން ވީނުހޭ. ދެން އެ ބޭފުޅުން އަޅުގަނޑުމެންނަށް އެ މި ގައިޑް ކޮށްދީގެން އަޅުގަނޑުމެން މާލެ އައީ ޕްރައިމަރީ ޓީޗިން ހަދަން. އެ 1985ގަ. ދެން އަޅުގަނޑުމެން 2 އަހަރު ދުވަހުގެ އެ ކޯސް ނިންމާފަ އަޅުގަނޑުމެން ހަމަ ހިދުމަތް ކުރަން ދިޔައީ ހަމަ ރަށަށް 1987 ވަނަ އަހަރު. އަޅުގަނޑު މަސައްކަތް ކުރީ ފުރަތަމަ ޕްރައިމަރީ ޓީޗަރެއް ގޮތުގަ. ދެން ރަށުގަ މަސައްކަތް ކުރަމުން އޭރުގަވެސް އަޅުގަނޑުމެންގެ މި ތައުލީމީ މަރުކަޒުގެ މަޤްޞަދަކަށް އޮންނަނީ ތައުލީމީ މަރުކަޒާ އެކީގަ ގުޅިފަ އޮތް އަތޮޅުގެ އެހެން ރަށްރަށް ތައުލީމީ މަރުކަޒުގެ ބެލުމުގެ ދަށުން ބެލެހެއްޓުން. އެހެން އެގޮތަށް އަޅުގަނޑުމެން ތައުލީމީ މަރުކަޒު މަސައްކަތް ކުރަމުން ގޮސް އަޅުގަނޑުމެންގެ މި މަސައްކަތް އެތަނުގެ ޕްރައިމަރީ ޓީޗަރު ކަމުން ސުޕަވައިޒަރު ކަމަށް ބަދަލުވީމަ އަޅުގަނޑުމެން ދިޔައިން އަތޮޅުގެ ކޮންމެ ރަށަކަށް ވަކިވަކި އިނގޭތޯ. ގޮއްސަ އެ ރަށުގެ ސްކޫލްތައް އަޅުގަނޑު ބަލަހައްޓަން. އޭރުގަ ހުރީކީ، ރާއްޖޭގަ ހުރީކީ ހުރިހާ ސްކޫލެއް ސަރުކާރު ސްކޫލްތަކެއް ނޫން. އެ ރައްޔިތުން ހިންގާ ސްކޫލްތައް ހުންނަނީ، ގިނަ ސްކޫލްތައް. އެހެންވީމަ އަޅުގަނޑުމެން ތައުލީމް މަރުކަޒުގަ އޮންނަ ކުޑަކުޑަ ދޯނިގަނޑެއްގަ އަޅުގަނޑު ދަތުރުކޮށްފަ، ކޮންމެ ރަށަކަށް އެއް ހަފްތާއަކު ހަމަ މި ދެ ރަށަކަށް، އެހެން ތިން ރަށަކަށް ގޮސް، އެތަންތަނުގެ ހުރި ކަންތައްތައް އަޅުގަނޑުމެން ބަލާ، އަޅުގަނޑުމެން ގޮސް ބައެއް ފަހަރު ކިޔަވައިދީ، އެތާ ތިބޭ ޓީޗަރުންނަށް ޓްރޭނިން ދީ، އެތާ ހުރި ކަންކަން އަޅުގަނޑުމެން ބަލާ ރަނގަޅަށް އެކަންކަން ހައްލުކޮށްދީ، އެ މަސައްކަތް ކުރަމުން އަޅުގަނޑުމެން ދިޔައިރުވެސް. ތައުލީމް މަރުކަޒުގެ އެ މި ދައުރު އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް އަދާކުރަމުން ދިޔަ އަތޮޅު ތެރޭގެ ސްކޫލްތައް ބަލަހައްޓަމުން. އިނގޭތޯ؟ ބައެއް ފަހަރު ހުންނާނެ އަޅުގަނޑުމެން ގޮއްސަ މި ހަފްތާ ދެ ހަފްތާ ވަންދެން ބައެއް ރަށްރަށް މަޑުކޮށްލާފަވެސް. އެތާ ޓީޗަރުންނާ އެކީގަ ކިޔަވައިދިނުމުގަ ދަރިވަރުންނާ އެކީގަ، މި ދަރިވަރުންނަށް ކިޔަވައިދީ އެތަނުގެ ހުރި ބައެއް ކަންކަން ތައުލީމް މަރުކަޒުގެ ހިނގާ ގޮތަށް އެ އުސޫލު މަތިން ކުރިއަށް ގެންދިޔުމަށްޓަކާ، އެ ބޭފުޅުންނާ މަސައްކަތް ކުރުމަށްޓަކާ ހުންނާނެ ހަފްތާ ދެ ހަފްތާ ވަންދެން އަތޮޅު ތެރޭ މަޑުކޮށްފަވެސް. ދެން އެ އުސޫލު މަތިން ގޮސް ދެން އަޅުގަނޑުމެންނަށް މި ފުރުސަތަކީ، މި އަތޮޅުން ބޭރު ރަށްރަށަށް މި ޚިދުމަތް ކުރަން ދިޔުން. އެގޮތުން އަޅުގަނޑަށް ލިބުނު ފުރުސަތަކީ، މި ފާފަތޮޅަށް އަޅުގަނޑު ދިޔަ، ހަމަ ފާފަތޮޅު މި ބިލެއްދުއަށް ގޮއްސަ އަޅުގަނޑު ބިލެއްދޫ ދިޔަސް ބިލެއްދޫއަކީ މި ހަމަ ތައުލީމީ ގޮތުން ވެސް އުމްރާނީ ގޮތުން ވެސް ވަރަށް މި ހާލުގަ އޮތް ރަށެއް ހަމަ. ދެން އެ ބޭފުޅުން ވަރަށް ތައުލީމީ ކަންކަން ބޭނުންވެ ތިބި، ވަރަށް ބޮޑަށް ބޭނުންވެ ތިބި. ދެން އަޅުގަނޑުމެން ދިޔައިރުގަ އެ ތަނުގެ މި ހާލަތު ގޮތަކީ ކިޔަވާ ކުދިން ހުންނަނީ ތިން ސްކޫލް ހުރޭ. އެ ކުރީ މަކްތަބު ކިޔާ ތަނަކާ، ދެން މި ސަރުކާރުން މި އަޅާދީ ހުރި މި ތިން ކްލާސް ރޫމް ކަންނޭ އަޅުގަނޑު ހަދާ އޭގެ މި ސްކޫލަކާ އަދި މި ސަރުކާރުން އަލަށް އަޅަން ފަށާފަ ހުރި ސްކޫލެއް ވެސް ހުރި. އެހެންވީމަ ތިން ސްކޫލުގެ ކިޔަވައިދޭން ޖެހޭ. އެ ކުދިންގެ އެ ޖާގަ ނެތުމުގެ ސަބަބުން ތިން ތަނަށް ކުދިން މި ބަހާލައިގެން އުޅެނީ. ދެން އެ އުސޫލު މަތިން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ގޮއްސަ މި އެ ތިން ސްކޫލް އެއް ސްކޫލަކަށް އަޅުގަނޑު ބަދަލުކުރީ ބެލެނިވެރިންގެ ވަރަށް ބޮޑެތި މި އެހީތަކާ އެކީގަ. ސަރުކާރުގެ އެހީއާ ބެލެނިވެރިންގެ ވަރަށް މިންނެތް މަސައްކަތުން އަޅުގަނޑު ބަދަލުކުރީ އެ ސްކޫލަށް. ބަދަލުކޮށްފަ މި ބިލެއްދޫ ރައްޔިތުން އިނގޭތޯ ތައުލީމަށްޓަކާ ވަރަށް ބޮޑު ގުރުބާނެއް ވީ. ވަރަށް ބޮޑު ގުރުބާނެއް ވީ. ކުދިންގެ ކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ އެބޭފުޅުން ވީ ގުރުބާނަކީ މި އަޅުގަނޑުމެން ތިބޭނެ ގެއެއް ނެތީމަ، އެ ބެލެނިވެރިން ފާނަޔަށް ގޮސްގެން، މި އޮޑިފަހަރުވެރިން ވެސް އެ ލިބޭ، އެ އޮޑިއެއް ލިބޭ ހުރިހާ ފައިސާ ވެސް އަދި މި ބެލެނިވެރިން ލިބުނު ފައިސާ ވެސް އެއްކޮށްގެން އެތާ ބެލެނިވެރިން މި އެތާ ހެޑްމާސްޓަރުގެ އެޅި އިނގޭތޯ؟ އެތާ ހުންނަ ހެޑްމާސްޓަރުގެ އެޅި އެ ބޭފުޅުންގެ އަމިއްލަ މަސައްކަތުން. ދެން އެ ބޭފުޅުން ހުރިހާ ވަގުތެއް ދެން ހޭދަކުރަމުން ދިޔަ އަޅުގަނޑުމެންނާ އެކީގަ. އޭގެ ނަތީޖާއަކީ، މިހާރު މި ބިލެއްދޫ ސްކޫލުގެ ތިބެނީ އަޅުގަނޑުމެން ފަޚުރުވެރިވާ ކަހަލަ މި މުދައްރިސުންތަކެއް އެތާ ތިބެނީ. އެތާ ތިބެނީ މިހާރު ޑިގްރީ މާސްޓަރސް ހަދައިގެން ތިބި މުދައްރިސުން އެތާ ހުސްވެސް ތިބި. އެއީ އަޅުގަނޑުމެން ލިބުނު ވަރަށް ބޮޑު އުފަލެއް އެ. ދެން އަޅުގަނޑުމެން އެ ހިސާބުން ފެށިގެން މި އަޅުގަނޑު ދިޔައީ ބިލެއްދޫ ސްކޫލު ހުރެފަ މި އިތުރަށް ކިޔަވަން ދިޔައީ މި ސްރީލަންކާއަށް. ދެން އަޅުގަނޑު ގޮސް ހެދީ ސްކޫލް މެނޭޖްމަންޓް އަނެއްކާ ސްކޫލް މި ސްރީލަންކާގެ ހެދީ. ސްރީލަންކާއިން ނިންމާ ދެން އައިސް އަނެއްކާ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދިޔައީ ފާފަތޮޅުގަ، އެ ފާފަތޮޅު މަދްރަސާގަ. އެއަށްފަހުގަ އަޅުގަނޑު އައީ މި ރާއަތޮޅު ހުޅުދުއްފާރު. ހުޅުދުއްފާރުގަ އަޅުގަނޑު ހުރިން ވަރަށް ގިނަ ދުވަސް ވަންދެން. ހުޅުދުއްފާރުގަ ހުރެފަ އަނެއްކާވެސް އަޅުގަނޑު މެލޭޝިއާއަށް ދިޔަ. ގޮސް އަނެއްކާވެސް ހުޅުދުއްފާރުގަ ތައުލީމު ހާސިލް، މި ކިޔަވައިދިނުމުގެ މަސައްކަތު އުޅެފަ. ދެން އަނެއްކާ އަޅުގަނޑު މި ރާއަތޮޅު މި އިނގުރައިދޫވެސް ދިޔަ. ދެން އަޅުގަނޑު އަމިއްލަ ރަށް ޝަވިޔަނި ތައުލީމީ މަރުކަޒުގެ ޕްރިންސިޕަލަކަށް އަޅުގަނޑު މަސައްކަތް ކުރިން ސަރުކާރުގެ އެދިލެއްވުމުގެ މަތިން. ދެން އެއަށްފަހުގަ އަޅުގަނޑު ދިޔަ ހާދާލު ހަނިމާދޫއަށް. ދެން އަދި މި ތަންތަނަށް އަޅުގަނޑު ދިޔުމުގެ ކުރީގަ އެ ދޭތެރެއަކުން ކޮންމެސް މި ސްކޫލަކަށް މި ހުރި މި ދަތިތަކެއް ހައްލުކުރުމަށްޓަކާ އެޑިއުކޭޝަން މިނިސްޓްރީން އެދިލެއްވީމަ އަޅުގަނޑު ހުންނާނީ އެ ތަންތަނަށް ހިދުމަތް ކުރަން ގޮއްސަ. މި ދެންނެވި އުސޫލުން އޭރުގަ އަޅުގަނޑުމެން މި ތައުލީމީ ހަޔާތް މި ނިންމާލާފަ އޮންނާނެ. އެހެންމަ ވަރަށް، ވަރަށް ދިގު، ވަރަށް ގިނަ ހިދުމަތްތަކެއް ގައުމުގެ ތައުލީމަށް ކޮށްދެވި. އަޅުގަނޑުމެންގެ މި ޕާޓީ، މޯލްޑިވްސް ނެޝަނަލް ޕާޓީ، ހަންނާނުގެ ވެސް ޕާޓީ، އަޅުގަނޑުގެ ވެސް ޕާޓީ އަދިވެސް ދިވެހިރާއްޖޭގެ އެތައް ރައްޔިތުންގެ ޕާޓީ އިނގޭތޯ މިހާރު މި. އެހެންމަ މި ކީއްވެތޯ މޯލްޑިވްސް ނެޝަނަލް ޕާޓީ ހަންނާނު ގުޅިވަޑައިގެންނެވީ؟ އަޅުގަނޑު ކުރީގަ މި ސިޔާސީ ޕާޓީގަ ރައީސީގަސް އޮތް މީހެއްނު. ދެން އަޅުގަނޑު ހަމަ މިވަނީ ކުދިންނަށް ތައުލީމު އުނގަންނައިދިނުމުގެ މަސައްކަތެއް މިވަނީ. އެކަމަކު އަޅުގަނޑުމެންނަށް ވެސް އެ މަސައްކަތް ތެރޭގަ ހަމަ ގައުމާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް ވިސްނޭ އަބަދުވެސް ތަބާ. އެ ހުރި ކަންބޮޑުވުންތަކާ މިކަންކަމާ ތެރޭ އަބަދު ވިސްނަން. ދެން ސިޔާސީ ޕާޓީތައް ހަދައިގެން ސަރުކާރުތައް ހިންގަމުން މިހެން ދާއިރުގަސް އަޅުގަނޑުމެން އަބަދުވެސް ހަމަ މިކަންކަމާ ތެރޭ ވިސްނަން. ދެން އަޅުގަނޑަށް މި މޯލްޑިވްސް ނެޝަނަލް ޕާޓީއަށް މި ވަދެވުނީ، މި ޕާޓީ އުފެއްދުމުގަ އަޅުގަނޑަށް އެނގުނީ މި ޕާޓީގެ އިސް މި ލީޑަޝިޕްގަ މި ތިއްބެވީ ރާއްޖޭގެ ސިޔާސީ ގޮތުން ފުންނާބު އުސް ވަރަށް ހިންގުންތެރި، ވަރަށް މިކަމަށް ކުޅަދާނަ، ވަރަށް ޤާބިލު ބޭފުޅުން މި ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ. އެހެންވީމަ އަޅުގަނޑު ވިސްނުމަށް އައީ، މީ ރަނގަޅު ވަގުތެކޭ އަޅުގަނޑު ސިޔާސީ ޕާޓީއަކާ ގުޅެން. މި ބޭފުޅުންނާ އެކީގަ މަސައްކަތްކޮށްފިއްޔާ މިހާރު ގައުމުގަ މި ދިމާވެފަ ހުރި ކަންބޮޑުވުންތައް ހައްލުކުރުމުގަ ތަންކޮޅެއް ފަސޭހަ ގޮތެއް، ތަންކޮޅެއް މި ފަސޭހަ މި ދަތުރެއް ކުރެވިދާނެ. އެހެންވީމަ އެ އުސޫލު މަތިން އަޅުގަނޑު މި ޕާޓީއާ ގުޅުނީ. ދެން ގުޅުނީމަސް އަޅުގަނޑަށް މި ބޭފުޅުންނާއެކީ މަސައްކަތް ކުރަން ފެށީމަ އަޅުގަނޑަށް އިނގޭ މި ބޭފުޅުންނަކީ ވަރަށް އަވަހަށް ނަތީޖާ ނެރެން ބޭނުންވާ، ވަރަށް މި ކަންކަމުގެ ދިގުދަންމާ ނުލާ، ވަރަށް އަވަހަށް ނަތީޖާ ނެރެން ބޭނުންވާ ބޭފުޅުންކަން. އެހެންވީމަ މި މައިގަނޑު ގޮތަކީ އަޅުގަނޑު މި ސިޔާސީ ޕާޓީ މި އެމްއެންޕީއަށް ގުޅުނު މައިގަނޑު ސަބަބަކީ އިނގޭތޯ. އެހެންވީމަ މި ލީޑަޝިޕާ ދޭތެރޭގަ ކުރުކޮށް ދަންނަވަންޏާމުން ދެންމެސް ވިދާޅުވެއްޖެ ކޮން ގޮތަކަށްތޯ އެ ބޭފުޅުން މި ހާއްސަކޮށް ޕާޓީގެ ފައުންޑަރުން ޑިސްކްރައިބް ކޮށްދެއްވާނެ ނޫނީ ތައާރަފް ކޮށްދެއްވާނެ ބޭފުޅުން ކޮން ގޮތަކަށްތޯ؟ މިދެންނެވި ގޮތަށް އެ ބޭފުޅުންނަކީ މިދެންނެވިހެން މި ވަރަށް ގުޅޭ، މި ގައުމު ކަންކަމުގެ ވަރަށް ބޮޑަށް ވިސްނާ، ވަރަށް ފިކުރުކޮށް، އެ ހުރި ކަންބޮޑުވުންތައް ހައްލުކުރުމަށްޓަކާ މި ވަރަށް މި މަސައްކަތް ކުރާ ބައެއް ގޮތުގަ އަޅުގަނޑަށް ދެކުނީ. ދެން މީގެ އެންމެ ބޮޑު ކަމަކީ ވަރަށް ތަފާތު މީހުން ގޮވައިގެން އެ އުޅުމުގެ ވިސްނުން އަދި އެކަން ކުރެވޭ ގާބިލުކަން ހުރި ބޭފުޅުން ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރުނީ. އެހެން މި އަޅުގަނޑު މި ވީ ދުވަސްކޮޅު ތެރޭގަސް އަޅުގަނޑަށް އެނގުނީ ހަމަ މި ޕާޓީގެ މި ތިބި ލީޑަޝިޕް ތިބި އެންމެންނަކީ ވެސް އެކީ ޓީމެއް ގޮތުގަ މަސައްކަތް ކުރުމުގެ ރޫހު ހުންނަ ބައެއްކަން. މި ނިންމާލުމުގެ ކުރީގަ އިނގޭތޯ، ކޮބައިތޯ ދާއިރާގެ ރައްޔިތުންނަށް ވިދާޅުވާނެ ބަސްފުޅަކީ އަދި މީގެ އިތުރުން ވެސް އެހެން ގޮތްގޮތުން ވެސް އިނގޭތޯ ދެއްވާނެ މެސެޖަކީ؟ އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންނަށް ދަންނަވާލަން އޮތީ މީ ތިބޭފުޅުން ލިބުނު ވަރަށް ރަނުގެ ފުރުސަތެކޭ މީ. އެއީ އަޅުގަނޑަކީ މިހެން ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ މަސައްކަތްކޮށްފަ، އެކި ރައްޔިތުންނާ އެކީގަ މަސައްކަތްކޮށްފަ ތިބި ބަޔަކަށް ވާތީ އަޅުގަނޑަށް އެނގޭ ތަފާތު މީހުންނާ އެކީގަ މަސައްކަތް ކުރަން. އަޅުގަނޑަކީ އެމީހުންނާ އެކީ މަސައްކަތް ކުރުމުގަ ވަރުބަލިވާނެ މީހެއް ނޫނޭ. އެހެންވީމަ ވޭތުވެދިޔަ ދުވަސްތަކުގަ ދާއިރާ ކަންކަމުގަ މި ދުވަހަކުވެސް މެމްބަރަކު ހަރަކާތްތެރި ނުވާ ވަރަށް އަޅުގަނޑު ހަރަކާތްތެރިވުމުގެ އުއްމީދުގަ މިކަން މި ކުރަނީ. އެ އަޒުމުގަ އަޅުގަނޑު މި ކުރިމަތި ލާފަ މިއޮތީ. އެހެންވީމަ ތިބޭފުޅުން މި ލިބުނު ފުރުސަތުގެ ބޭނުން ކުރާށޭ. އަޅުގަނޑަށް ތާއީދުކޮށްފަ، އަޅުގަނޑަށް ވޯޓު ލާފަ، އަޅުގަނޑަށް އެ މަގާމު ގެނެސްދޭށޭ. އަޅުގަނޑު އެ މަގާމު ބައިންދާށޭ. އޭރުން އަޅުގަނޑު ވާނީ މި ވޭތުވެދިޔަ ޒަމާނުގަވެސް ތިބޭފުޅުން މި ހީނުކުރާ ކަހަލަ މި މެމްބަރަކަށް ވާނީ. އެއީ ތިބޭފުޅުން ކަންބޮޑުވުންތައް ހިފައިގެން ސަރުކާރު ކަމަށް އަޅުގަނޑު ޕާޓީ ހިސާބަށް ގެނެސް ޕާޓީ ތެރެއިން ވާހަކަ ދައްކާ، ޕާޓީ ތެރެއިން ކުރެވެން ހުރި ކަންކަން ކޮށްފަ، އަދި ސަރުކާރު ތެރެއިން އެ ކަމާ ގުޅޭ މިނިސްޓްރީއަކަށް އެ ދާއިރާ ގޮސްގެން އަވަދިނެތި މަސައްކަތް ކުރާ މީހެއް ގޮތުގަ ތިބޭފުޅުން ފެންނާނެ. އެ ޔަގީންކަން އަޅުގަނޑު ދެމޭ. އެހެންވީމަ މި ތިބޭފުޅުން މި ފުރުސަތު ބޭނުން ކުރާށޭ. އަޅުގަނޑު ހޮވާ ދެއްވާށޭ މި ގޮނޑިއަށް. އޭރުން ތިބޭފުޅުން މި ކުރިއަށް އޮތް ދުވަސްތައް ތިބޭފުޅުން ވިދާޅުވާނެ އަޅުގަނޑު ކައިރީގަ ތިމަންނަ ލިބުނު ވަރަށް ބޮޑު ނަސީބެކޭ މި ހަންނާން ހޮވުމަކީ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަބްދުލް ހަންނާން އިދްރީސް އިނގޭތޯ އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ އިނގޭތޯ. ވަރަށް ފުރިހަމަ ކާމިޔާބީއަކަށް އަޅުގަނޑު އެދެން އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ހަފްތާގަ މި ގެނެސްދިނީ، އާދެ، ރައްޔިތު މަޖިލީހުގެ ކޮމަންޑޫ ދާއިރާއިން މޯލްޑިވްސް ނެޝަނަލް ޕާޓީ އާދެ، އަޅުގަނޑުމެންގެ ޕާޓީގެ ފަރާތުން ކުރިމަތިލައްވާފަ ކެންޑިޑޭޓް އަބްދުލް ހަންނާން އިދްރީސް. އާދެ، މި ބައި އިލެކްޝަން ކުރިއަށް އޮތް މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ އޮންނަ އިރު، ވަރަށް ފޯރިޔާއެކީގަ މޯލްޑިވްސް ނެޝަނަލް ޕާޓީގެ ފަރާތުން ކެމްޕޭން މިދަނީ ކުރަމުން. އަދި ދާއިރާގެ ރައްޔިތުންގެ ފަރާތުން ވަރަށް ހޫނު ތަރުހީބެއް ލިބިގެން ދާކަމީ ވެސް އަޅުގަނޑުމެން ފާހަގަކުރާ ކަމެއް. އާދެ، މި ހަފްތާގެ ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް.